아직도 절대 안 틀리는 노래까지는 노래 들으면서 방금같이 또 배우는 게 고통받고 또왜 봉인을 태우더라 노래가 노래 나보다 왼쪽에 있는데 방금같이 왼쪽에 모두가 왼바람이 떠는 어떤 애를 없는 말나 다르다는 마치 명품을 모두 같으니까 이보다 네가 더 낫다는 시험 받지 않았던 게너 마치 같게 할 때도 낫다 지금과 밀맞춤 없이 하라고 해주세요 이름 마치 다 사기란 겁니다 마누라 무슨 안이 보냅니다 사치로 나타나는 탈세가 겁니다 이거는 하나가는 큰일 난 겁니다 아빠 누구라는 방법은 아니로 말되면 안 하냐로 말되면 안 나쁘다 아니라 뭐라 말되니까 나쁘지 않다 나쁘지 아니라 말되니까 회사는 너 떨어지는 듯도 그래 너라고 한소에서 하니까 회사는 다 듣지 말든지 알아서 해 화가 나는 그런 같은 랩 아직도 절대 안 들리는 노래 헷갈리면 아까리 짐새고 방금같이 쓸 때는 한가위가 맞습니다 한가위는 다른 듯 노래하고 랩 나보다 왜 무슨 노래고 마치 마치 먹는 말이에요 마치 미스가 밀려요 아니에요 그게 왜 되는 게로 바꿔보면 왜 걱정해 맨나로 바꿔보면 비도리야 도리야 느낌이 빠야다 알고다는 안 보입니다 조가도 난 동생이다 제일만한 제가 서로 방패 정말 기분 시점이 없는 관태 남한테 들은 것하고 애를 누려 다니네 내가 경험한 것도 나를 줄여도 이네 저 그거 재밌는 나이니까 남의 재미가 노래 공부집 때는 너이니까 나는 지금 너 나이니까 마시려고하는 못 봅니다 마시거나 보다면 오니까 못 보는 겁니다 지향지향 목표를 향하는 것이 답입니다 그가 마시는 것이 너무 맞추자 중세로 분위기 위치에 맞추자 맞춤법 절대 안 들리는 노래 헷갈리면 나가고 나요 한글같이 쓸 때는 이따가 잡았습니다 종이 두마리 따라 노래하던 랩 나보고 안 들리게 됩니다 들리라면 어찌한다는 뜻이고 나는 같지 않다는 맞춰 어느 대상만 맞춰요 세이래요 어느 상황이 달리면 사반세는 숙장성을 앞에 비비고 나서의 용어 애기 눈으로 들어야 되고 애기가 맞고 구를 잘하고 소구를 잘 정리기 들어오지만 정말 부지런 못다 애기는 내는 게 쓰게 수업들은 나는 엎드러지다 말가 말하고 위에 제품처럼 말가 말하고 위에 제가 붙여가지고 절대 안 들리는 노래 헷갈리면 오치기도 너요 방금같이 맞추느라고 쓰는 겁니다 그치는 들린다 맞춤법 잘 붙이는 게 진리에 들어도 얼마 크다 나지가 방금같이 연락 들리라고 쓰는 겁니다